আলহামদুলিল্লাহ, প্রিয় ভিউয়ার্স, আমি অলরেডি শেরপুরে পৌঁছি গেছি। এখন আছি শেরপুর। শেরপুর যে মেইন যে পয়েন্ট, আসলে রোদর লাগি চাওয়া যার না। মানে আজকে গত কয়েকদিন, 2-3 দিন মেঘ দিছে, মেঘ দেওয়া কিছু আরাম আছলো, বাট আজকে আবার যে এসে অতিরিক্ত গরম। শেরপুর পৌঁছি গেছি। এখন যেহেতু সকালে কুনতা খাইয়া আইছি না, এখন হালকা নাস্তা, যাইমু পিউরিয়াত, পিউরিয়াত গিয়া হালকা নাস্তার ব্যবস্থা। ওলে করে দি পিউরিয়া। সো, লগে থাকউক্কা আর দেখউক্কা। ভিউয়ার্স, আজকে বারে অতিরিক্ত গরম। অতিরিক্ত গরম থাকার কারণে আসলে ব্লগিং করা বা ভিডিও বানানি ভেরি টাফ অই যাইতেছে। সো, সকালে কুনতা খাইয়া আইছি না, আর ইনো আইয়া এগুলা ফাস্ট ফুড দেখছি, এগুলা আসলে মন মতো না। সো, আমার ফেভারিট যে দই, দইটাও খাইলাম। আসলে শেরপুর আওয়ার পথে মাঝ রাস্তা দেখছি একটা অ্যাক্সিডেন্ট অইছে। আর এই মুহূর্তে আমরার সিলেট টু ঢাকা রাস্তাত বেশি অ্যাক্সিডেন্ট অয়, প্রতিনিয়ত অ্যাক্সিডেন্ট অয়। গতকালকে আমরার শেরপুর অইছে অ্যাক্সিডেন্ট, আজকে দেখছি আওয়ার পথে মাঝ রাস্তা অইছে অ্যাক্সিডেন্ট। মানে দুর্ঘটনা আমরার সিলেট এখন অ্যাভেলেবেল, প্রতিদিন দুর্ঘটনা অয়। বিশেষ করে মোটর বাইক যেগুলা আছে ওগুলা। আর রাস্তার যে অবস্থা, রাস্তার অবস্থা ভালা নায়। মানে দেখা যায় রাস্তার কংক্রিট, ছোটো ছোটো পাথর দিয়া রাস্তা ঢালাই করা অইছে, যার কারণে অ্যাক্সিডেন্ট বেশি অয়। পিরিয়ড কারেন্ট নাই, কারেন্ট নাই হিসাবে গরম বেশি, এসি বন্ধ। কারেন্টের ছাতা কেমন বা? আচ্ছা, বাংলাদেশ। বিদ্যুৎ পান না। এর লাগি। হ্যাঁ, দইটা আমার ফেভারিট। আমি যেনো যাই, দই এটা খাওয়া লাগে, কারণ দই না খাইলে আমার যেন শান্তি মিলে না। এখন বইছি আরামে, আর জানেও না বার অইয়া যাইতাম। এই জন্য বওয়াত আছি, চিন্তা কি বারোর যে আবহাওয়া দেখলাম, যে ওয়েদার, জানেও না বার অইয়া যাইতাম। বহুত কষ্ট করিয়া গাড়ি আইছি। সো ভিউয়ার্স, গোয়ালাবাজার থাকি শেরপুর আইলাম, আপনারা দেখলা, আই আমি খাইলাম, মানে মন মতো খানি অইছে না, বাট একটা চাইছিলাম, একটা পাইছি না। সো হিসাবে দই, আর দই আমার খুব ফেভারিট, দই না খাইলে আমার অয় না। দই খাইলাম, আপনারা দেখলা। আর আপাতত শেরপুর থাকি ভিডিও এখানো শেষ, কারণ আর পারলাম না, গরম লাগে, অতিরিক্ত গরম। তো শেরপুর থাকি অন্য এখানো যাওয়ার প্ল্যান আছে, যদি অন্য যাওয়া হয় তাহলে অবশ্যই ভিডিও পাইবা, আমার চ্যানেল লগে থাকবা, ভিডিও পাইবা। আর যদি শেরপুরে কোনো ভাই দেখিয়া থাকইন, তাহলে কমেন্ট করবা, আপনার মতামত জানাইবা, কোন জায়গায় যাইতাম, আপনার এলাকা কইবা, যাওয়ার চেষ্টা করবো। সো আপাতত শেরপুর পিউরিয়া থাকি বিদায় নিই, ভালা থাকবা, আসসালামু আলাইকুম।